కామారెడ్డి జిల్లా జుక్కల్ నియోజకవర్గంలోని నిజాం సాగర్, పిట్లం, పెదకొడప్గల్, జుక్కల్, బీచ్కుంద, మద్నూర్ మండలాల్లోని వరిధాన్యం వర్షం దాటికి తడిసి ముద్దయింది. రాత్రి కురిసిన భారీ వర్షానికి వరిధాన్యం కుప్పల్లో వరద నీరు వచ్చి చేరడంతో రైతులు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. కొన్ని చోట్ల వరద నీటిలో ధాన్యం కొట్టుకుపోగా మరికొన్ని చోట్ల కాంటా అయిన ధాన్యం బస్తాలు తడిశాయి. దీంతో ఆయా గ్రామాల్లోని రైతులు నష్ట నివారణ చర్యలు చేపడుతూ వరిధాన్యంను మళ్లీ ఆరబెట్టుకుంటున్నారు. అయితే వర్షం దాటికి తడిసిన వరిధాన్యంను, రంగుమారిన వడ్లను సైతం ప్రభుత్వం కొనుగోలు చేయాలని, సొసైటీలలో రైతుల కోసం అధిక సంఖ్యలో వరిధాన్యం తడవకుండా ఉండేందుకు టార్పెన్లను అందుబాటులో ఉంచాలని డిమాండ్ చేస్తున్నారు స్థానిక రైతులు. నా పేరు నారాయణ, కండబుల్ రైతుని. వరి కోత కోసినాము, ఎండబెట్టినాము, ఆరబెట్టినాము. మళ్ళీ ఇంకా ఎదురుగాలులు ఇడిచిన వల్ల రాత్రి 2 గంటల ప్రాంతంలో ఫుల్లుగా గాలి, వాతావరణం చేంజ్ అయ్యి మెరుపులు మెరిసి ఒక్క తాటిపత్రి కూడా ఆగలేదు. ఇంటి తాటిపత్రులు వేసినా కూడా ఆగలేదు, నానిపోయినాయి. మరి సొసైటీ వల్ల వాళ్ళు ఏది పట్టించుకుంటలేరు, మన తాటిపత్రులు కూడా ఇస్తలేరు. మళ్ళీ రైస్ మిల్ తీసుకపోతే మళ్ళీ 3 రోజులు ఆగుతున్నాయి. 3 రోజులు ఆగినాక కిలో 2 కిలోలు కట్ చేస్తున్నారు. మరి DCO మేడం కూడా ఫోన్ చేస్తే ఆమె కూడా పట్టించుకుంటలేదు. మళ్ళీ కలెక్టరు, ఆర్డీఓ గిట్లా వాళ్ళు చర్య తీసుకోవాలని కోరుకుంటున్నాను. కేసీఆర్ తక్కువ వేయకని చెప్పిండు, కానీ ఆ పొలాల్లో మరి వేరే ధాన్యం పంట పండించడం కుదరదు. మళ్ళీ వర్షం ఉంటుంది, నీళ్లు ఉన్నాయి కాబట్టి. సోయా వేయమన్నాడు కానీ సోయా వేయలేదు. వరి ఎప్పటికీ నీళ్లు ఉంటాయి కాబట్టి వరి వేసినాం. కొంచెం కొంచెం వేసినా కూడా అంతపోతే కండవలూరు గ్రామంలో ఒక 5 లోడ్లు అయితే ఆ లోడ్లు కూడా పట్టించుకోకుండా రాత్రి వర్షం, భారీ వర్షము కూర్చింది కాబట్టి రంగు మారుతుంది. గవర్నమెంట్ కొనాలని కోరుకుంటున్నాము అని మేము కలెక్టర్తో, DCOతో కూడా మాట్లాడినాము. మాట్లాడిన మాట కూడా ఆయన చెప్తలేదు. మరి కొన్న ధాన్యాన్ని కూడా బాగా కట్ చేస్తున్నారు రైస్ మిల్లులు. అది పర్సెంటేజ్, ఇది పర్సెంటేజ్. అందుకని మీరు మాకు సహకారం ఇవ్వాలని మేము కోరుతున్నాం.